అండి. ఇవాళ వీడియో వచ్చేసి కషాయం చేసాము. ఇది వచ్చి మా పాప చేసేసిందండి. తనకు ఇంట్రెస్ట్ అనమాట. నేను చేస్తాను పిన్ని అని చెప్పింది. సో అందుకని ఈరోజు తన కషాయం చేసిందండి. ఇది వచ్చి కషాయం వచ్చేసి కోల్డ్కి కాఫ్కి రిలీఫ్ ఇస్తుంది. ఇంకా జ్వరం వచ్చినప్పుడు కూడా బాగుంటుంది కషాయం తీసుకుంటే కొంచెం. ఇంకొచ్చేసి ఇది కరోనా టైం కదండి, ఇది కరోనా టైంలో యూస్ఫుల్ అవుతుందని చెప్పేసి మేము ఈ కషాయం వీడియో చేసాము. అది మా పాప చేసేసింది వాళ్ళెట్టుకైతే. తను నేను చేస్తానని చెప్పింది కాబట్టి తన ఇంట్రెస్ట్ తోటి తను చేసేసిందండి. తిను మా బావ కూతురండి. సో తను ఎలా చేస్తుందో మీరు వాచ్ చేయండి. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. క్లిక్ చేయడం వల్ల నా నోటిఫికేషన్స్ అన్నీ మీకు వచ్చేస్తూ ఉంటాయి. గైస్ ఎలా ఉన్నారు, బాగున్నారా? ఈరోజు మనం కషాయం ఎలా చేయాలో నేర్చుకుందాం రండి. ఫస్ట్ మనం ఒక గ్లాస్ ఆఫ్ వాటర్ తీసుకోవాలి. తర్వాత సొంటి పొడి ఒక స్పూన్ తీసుకోవాలి. తర్వాత లవంగాలు, మిరియాలు లైట్గా ప్యాన్ మీద రోస్ట్ చేసుకొని దాన్ని పౌడర్ చేసుకోవాలి. తర్వాత కొంచెం బెల్లం తీసుకోవాలి. తర్వాత అల్లం ఇట్లా దంచుకొని కొంచెం తీసుకోవాలి గైస్. సో మనము ఈ వాటర్ని బౌల్ మీద వేసి తర్వాత స్టవ్ ఆన్ చేసుకోవాలి. సో తర్వాత ఆన్ చేసుకున్న తర్వాత ఈ సొంటి పొడి మొత్తం ఫస్ట్ అల్లం వేసుకోవాలి కొంచెం. తర్వాత బెల్లం ఉంది కదా, ఈ బెల్లం వేసుకోవాలి. తర్వాత మిరియాలు వేసుకోవాలి గైస్. తర్వాత సొంటి పొడి వేసుకోవాలి. సో దీన్ని 5 minutes తర్వాత మనం చూస్తే కషాయంలా. సో గాయ్స్ ఇప్పుడు మనం 1/2 స్పూన్ పసుపు వేసుకుందాం. సో గాయస్ ఇది చూసినట్లయితే ఇది బాగా కాగిపోయింది. ఇప్పుడు మనం ఇది 1/2 గ్లాస్ వచ్చేంత వరకు మనం బాయిల్ చేసుకున్నాం. ఇప్పుడు ఇది మనం వడగట్టుకుందాము. స్టవ్ ఆఫ్ చేస్తున్నాను ఫ్రెండ్స్. సో ఇది మనం ఫిల్టర్ చేసుకుంటున్నాం. సో గాయస్ ఈ కషాయం రెడీ అయిపోయింది. దీనివల్ల యూజ్ ఏంటంటే జ్వరం, దగ్గు, జలుబు నుంచి మనం రిలీఫ్ పొందగలుగుతాము. సో ఫ్రెండ్స్ ఈ కషాయం మనకు కరోనా టైంలో బాగా యూజ్ అవుతుంది. మేము రోజు ఇంట్లో కూడా తీసుకుంటుంటాము. మీకు యూస్ఫుల్ అవుతుందని ఈ వీడియోని నేను మీకు షేర్ చేస్తున్నాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు జాన్వి ఛానల్. Bye bye.